బీజేపీ సీనియర్ నేతలకు లిఫ్ట్ గండం ఉన్నట్టుంది. మొన్న ఆ పార్టీ జాతీయ అధ్యక్షుడు అమిత్ షా బీహార్ రాజధాని పాట్నాలోని ఓ లిఫ్ట్లో ఇరుక్కున్నారు. గంటల తరబడి ఆ లిఫ్ట్ ఓపెన్ కాకపోవడంతో అమిత్ షా బయటకు రాలేక లోపల ఉండలేక చాలా ఇబ్బంది పడ్డారు. చివరికి భద్రతా సిబ్బంది ఆయన్ను లిఫ్ట్లో నుంచి క్షేమంగా బయటపడేశారు. నేడు కేంద్ర మంత్రి బీజేపీ సీనియర్ నేత దత్తాత్రేయ హైదరాబాద్లోని కాచిగూడలో ఓ పుస్తకావిష్కరణ కార్యక్రమానికి వెళ్లారు. అపార్ట్మెంట్లోకి వెళ్తుండగా మధ్యలో లిఫ్ట్ ఆగిపోయింది. దీంతో కేంద్ర మంత్రి కిందకి రాలేక పైకి వెళ్లలేక ఇరుక్కున్నారు. బీజేపీ నేతలు కార్యకర్తలతో పాటు పోలీసులు దత్తన్నను బయటకు తీసుకొచ్చేందుకు నానా తంటాలు పడ్డారు. చివరికి భద్రతా సిబ్బంది దత్తన్నను క్షేమంగా లిఫ్ట్లో నుంచి బయటకు తీసుకొచ్చారు. దీంతో ఆయన అభిమానులు అనుచరులు ఊపిరి పీల్చుకున్నారు. మొన్న అమిత్ షాకు నేడు దత్తన్నకు లిఫ్ట్ మొరాయించడంతో మా నేతలకు ఇలా ఎందుకు జరుగుతోందబ్బా అని బీజేపీ కార్యకర్తలు ఆలోచనలో పడ్డారు.